떨고 있네요. 추워서요. 거짓말. 알면서 왜 물어요? 후회하지 않을 자신 있어요? 후회는 도시에 두고 왔어요. 오늘 밤만큼은 그냥 느끼고 싶어요. 33살 여자가 62살 남자한테 이런 말 하는 거 정말 괜찮아요? 나이가 중요해요? 지금 이 순간이 중요하죠. 가까이 와도 돼요? 이미 충분히 가까운데요. 더 가까이. 네. 사연에 앞서 구독과 좋아요를 부탁드립니다. 사연 제작에 있어 큰 힘이 됩니다. 감사합니다. 이야기를 시작하겠습니다. 나는 박지윤, 33이다. 작은 회사 사무실에서 일한다. 월급은 많지 않다. 원룸에 혼자 산다. 중고차를 몰고 마트에서 장을 보고 저녁은 대부분 편의점 도시락으로 때운다. 평범한 직장인, 그게 나였다. 하지만 아무도 몰랐다. 나는 매일 밤 혼자 소주 한 잔 마시며 하루를 지운다는 걸. 거울 속 내 얼굴이 점점 낯설어진다는 걸. 언제부터인가 웃는 법을 잊어버렸다는 걸. 마지막으로 누군가를 진심으로 안아본 게 언제인지 기억나지 않는다는 걸. 3년 전 결혼 이야기가 나왔을 때 그는 떠났다. 미안해. 내가 너무 차가워라는 문자 한 통이 전부였다. 그날 이후 나는 감정을 끄는 법을 배웠다. 아니, 끄는 척하는 법을. 일만 했다. 야근했다. 주말에도 나갔다. 그런데 이상했다. 바쁘게 살수록 마음은 점점 텅 비어갔다. 어느 날 문득 깨달았다. 나는 살아있는 게 아니라 그냥 버티고 있을 뿐이라는 걸. 출근, 회의, 야근, 퇴근, 편의점, 소주, 잠, 그리고 다시 출근. 무한 반복. 내 인생은 쳇바퀴였다. 멈출 수 없는. 그래서 떠나기로 했다. 충동적으로. 계획 없이. 그냥 핸드폰을 꺼버리고 차에 올라타고 아무 곳으로나 달렸다. 회사에서, 빌딩 숲에서, 형광등, 불빛에서 차가운 시선들로부터 도망치고 싶었다. 내비게이션도 꺼버리고 한참을 달렸을 때 나는 그 간판을 발견했다. 솔레움 캠핑장. 낡고 오래된, 거의 지워진 글씨. 주저없이 핸들을 꺾었다. 이곳이 내 인생을 바꿀 거라는 걸 그때는 몰랐다. 비포장으로를 한참 달렸다. 차가 덜컹거릴 때마다 내 심장도 함께 흔들렸다. 불안함이었을까? 아니면 기대감이었을까? 나는 구분할 수 없었다. 너무 오랫동안 감정을 억눌러 왔기에 이제 내가 무엇을 느끼는지조차 알 수 없게 되어버렸다. 캠핑장 입구에 도착했을 때 해는 이미 기울고 있었다. 가을 저녁 공기가 차갑게 피부를 스쳤다. 나는 차에서 내려 주변을 둘러봤다. 고요했다. 너무나 고요했다. 도시의 소음에 익숙해진 귀에는 오히려 이 정적이 시끄럽게 느껴졌다. 뒤에서 낮은 목소리가 들렸다. 나는 화들짝 놀라 돌아봤다. 낡은 모자를 눌러 쓴 남자가 서 있었다. 예수는 넘어 보이는 나이. 하지만 눈빛만은 달랐다. 도시 사람들의 지친 눈빛과는 다른 뭔가 살아있는 느낌이었다. 그는 천천히 물었다. 캠핑 자리를 찾느냐고. 서두르지 않는 말투, 강요하지 않는 시선. 나는 고개를 끄덕였다. 목소리가 나오지 않았다. 사람과 제대로 대화한 게 얼마만인지 모르겠다. 그는 천천히 걸었다. 급하지 않은 걸음. 나는 그의 뒤를 따랐다. 낙엽이 밟히는 소리가 바스락거렸다. 새소리가 들렸다. 바람 소리가 들렸다. 이상했다. 분명 소리인데 소음이 아니었다. 편안했다. 그가 멈춰선 곳은 작은 언덕 위였다. 앞으로는 계곡이 보이고 뒤로는 소나무 숲이 펼쳐져 있었다. 완벽했다. 숨기에 완벽한 곳. 나는 고개를 끄덕였다. 그가 텐트 설치를 도와주겠다고 했지만 나는 거절했다. 혼자 하고 싶었다. 아니, 혼자여야 했다. 타인의 도움을 받는 건 빚지는 거였다. 나는 누구에게도 빚지고 싶지 않았다. 그는 고개를 끄덕이고 천천히 돌아섰다. 필요한 게 있으면 저쪽 오두막으로 오라고 했다. 그리고 자신의 이름을 말했다. 강현수. 그의 이름을 들었을 때 왜인지 마음 한구석이 따뜻해졌다. 이상한 일이었다. 이름 하나에 감정이 움직이다니.
텐트를 펼쳤다. 막대를 끼웠다. 팩을 박았다. 하지만 계속 실패했다. 손이 떨렸다. 피로 때문이었을까? 아니면 긴장 때문이었을까? 나는 알 수 없었다. 1시간이 지났다. 텐트는 여전히 반쯤만 서 있었다. 나는 그대로 주저앉아 버렸다. 눈물이 났다. 텐트 하나 제대로 못 세우는 나 자신이 한심했다. 삶도 제대로 못 세우고 사는 주제에 그의 목소리가 다시 들렸다. 도와주겠냐고. 나는 고개를 들었다. 그는 조용히 서 있었다. 비웃지 않았다. 동정하지도 않았다. 그냥 담담하게 물었다. 나는 작게 대답했다. 자존심 따위는 이미 버렸다. 그는 천천히 다가와 텐트를 잡았다. 능숙한 손길이었다. 몇 번의 움직임만으로 텐트가 완성되었다. 그가 물었다. 처음이냐고. 나는 고개를 끄덕였다. 그는 괜찮다고 했다. 다 처음이 있는 거라고. 그의 말투는 부드러웠다. 위로하는 것도 아니고 가르치는 것도 아니었다. 그냥 사실을 말하는 것뿐이었다. 그런데 이상하게 마음이 편해졌다. 저녁을 먹었냐고 그가 물었다. 나는 고개를 저었다. 그는 라면을 끓여주겠다고 했다. 산에서 먹는 라면은 맛있다고. 그는 웃으며 말했다. 거절하려다가 그만뒀다. 배가 고팠다. 아니, 솔직히 말하면 혼자 있기 싫었다. 사람이 그리웠다. 따뜻함이 그리웠다. 그는 작은 버너를 꺼내 불을 붙였다. 물을 끓이고 라면을 넣었다. 계란도 하나 넣었다. 파도 썰었다. 그의 손놀림은 익숙했다. 오랫동안 혼자 살아온 사람의 손놀림이었다. 나는 그 모습을 가만히 바라봤다. 라면이 끓는 소리가 들렸다. 보글보글. 평범한 소리였다. 하지만 왜인지 마음이 따뜻해졌다. 도시에서는 느껴본 적 없는 따뜻함이었다. 그는 라면을 2그릇에 나눠 담았다. 하나는 내게, 하나는 자신에게. 우리는 마주 앉았다. 말없이 라면을 먹었다. 맛있었다. 정말 맛있었다. 라면이 이렇게 맛있을 수 있다는 게 신기했다. 그가 먼저 입을 열었다. 오래 쉬실 거예요? 나는 고개를 저었다. 며칠만 있다 갈 거라고 했다. 그는 고개를 끄덕였다. 더 묻지 않았다. 그게 고마웠다. 식사를 마치고 그릇을 씻었다. 그는 자신이 하겠다고 했지만 나는 거절했다. 내가 할 수 있는 건 이것뿐이었다. 그는 웃으며 물러났다. 그릇을 씻으면서 나는 계곡물을 바라봤다. 맑았다. 투명했다. 내 얼굴이 비쳤다. 지친 얼굴. 늙어버린 얼굴. 33밖에 안 됐는데 40처럼 보였다. 첫날은 일찍 주무세요. 산 공기가 익숙하지 않으면 힘들어요. 그의 목소리가 들렸다. 나는 고개를 끄덕였다. 그는 천천히 오두막으로 돌아갔다. 등이 굽어 있었다. 세월의 무게가 느껴졌다. 하지만 걸음걸이는 단단했다. 삶을 포기하지 않은 사람의 걸음이었다. 나는 텐트 안으로 들어갔다. 침낭을 펼쳤다. 누웠다. 천장이 보였다. 별이 보였다. 도시에서는 한 번도 본 적 없는 별들이었다. 수없이 많은 별들. 나는 그 별들을 바라보며 천천히 눈을 감았다. 오랜만에 편안한 밤이었다. 수면제 없이도 잠들 수 있을 것 같았다. 그리고 정말로 나는 잠들었다. 깊은 잠에, 꿈 없는 잠에. 아침 햇살에 눈을 떴다. 언제 이렇게 깊이 잠들어 본 게 얼마만인지 모르겠다. 몸이 가벼웠다. 머리가 맑았다. 도시에서는 느껴본 적 없는 개운함이었다. 텐트 밖으로 나왔다. 아침 공기가 상쾌했다. 이슬이 풀잎에 맺혀 있었다. 새들이 지저귀고 있었다. 아름다운 아침이었다. 살아있다는 게 느껴지는 아침이었다. 오두막 쪽에서 연기가 피어올랐다. 아침 식사를 준비하는 모양이었다. 나는 세수를 하고 머리를 묶었다. 거울을 보지 않았다. 오랜만에 거울이 필요 없는 아침이었다. 오두막으로 걸어갔다. 문이 열려 있었다. 안에서 현수 씨가 보였다. 그는 토스트를 굽고 있었다. 계란도 부치고 있었다. 커피 향이 났다. 평범한 아침 풍경이었다. 하지만 왠지 모르게 눈물이 날 것 같았다. 그가 나를 발견하고 미소 지었다. 잘 주무셨어요? 나는 고개를 끄덕였다.
오랜만에 잘 잤다고 했다. 그는 웃으며 의자를 권했다. 작은 나무 테이블에 앉았다. 그는 토스트와 계란, 커피를 내왔다. 간단한 아침이었다. 하지만 최고급 호텔 조식보다 맛있어 보였다. 우리는 말없이 식사를 했다. 침묵이 불편하지 않았다. 오히려 편안했다. 도시에서는 침묵이 어색했다. 뭐라도 말해야 할 것 같았다. 하지만 여기서는 달랐다. 침묵도 대화였다. 식사를 마치고 그가 물었다. 오늘 뭐 하실 거예요? 나는 대답하지 못했다. 아무 계획도 없었다. 그냥 떠나온 거였다. 목적도 없이. 그는 웃으며 말했다. 계획 없는 게 최고의 계획이라고. 그냥 마음 가는 대로 하라고. 산책해도 좋고, 책 읽어도 좋고, 그냥 누워 있어도 좋다고. 여기서는 아무것도 안 해도 괜찮다고. 그의 말이 마음에 와닿았다. 아무것도 안 해도 괜찮다. 도시에서는 절대 들을 수 없는 말이었다. 도시에서는 항상 뭔가를 해야 했다. 생산적이어야 했다. 쓸모 있어야 했다. 하지만 여기서는 달랐다. 나는 그에게 물었다. 어떻게 이곳에 오게 되었냐고. 그는 잠시 말이 없었다. 그리고 천천히 입을 열었다. 그는 원래 도시에서 살았다고 했다. 작은 건축, 설계 사무실을 운영했다고. 아내와 함께 행복했다고. 하지만 아내가 아팠다고. 암이었다고. 2년을 함께 싸웠다고. 하지만 결국 아내는 떠났다고. 그의 목소리가 떨렸다. 하지만 눈물은 흘리지 않았다. 이미 다 흘려버린 듯 했다. 그는 계속 말했다. 아내가 떠난 후 모든 게 무의미했다고. 일도, 돈도, 명예도. 그래서 모든 걸 정리하고 이곳에 왔다고. 5년 전에 나는 그의 이야기를 조용히 들었다. 내 이야기와 닮아 있었다. 상처받고, 도망치고, 숨어 사는 이야기. 우리는 다른 이유로 여기 있었지만 결국 같은 이유였다. 삶으로부터 도망친 사람들. 그가 물었다. 당신은요? 왜 여기 왔어요? 나는 잠시 망설였다. 그리고 천천히 말했다. 3년 전 헤어진 이야기. 차갑다는 말을 들었던 이야기. 그 후로 감정을 잃어버린 이야기. 일만 하며 살아온 이야기. 그는 고개를 끄덕였다. 더 묻지 않았다. 그냥 조용히 들어주었다. 그게 고마웠다. 위로의 말도, 충고도 필요 없었다. 그냥 들어주는 것만으로 충분했다. 우리는 한참을 앉아 있었다. 말없이 그냥 커피를 마시며 바람 소리를 들으며 새 소리를 들으며 시간이 천천히 흘렀다. 도시에서는 느껴본 적 없는 시간의 흐름이었다. 점심 때가 되었다. 그는 된장찌개를 끓였다. 김치도 내왔다. 밥도 지었다. 평범한 한식이었다. 하지만 어머니가 해주던 밥맛이 났다. 오랜만에 느껴보는 맛이었다. 식사를 하면서 그가 말했다. 오후에 산책 가겠냐고. 이 근처에 좋은 산책로가 있다고. 나는 고개를 끄덕였다. 함께 가고 싶었다. 혼자는 싫었다. 식사를 마치고 우리는 산책을 나갔다. 그는 천천히 걸었다. 나는 그의 옆을 걸었다. 나란히, 말없이. 낙엽이 바스락거렸다. 가을이었다. 무언가 끝나가는 계절. 산책로는 아름다웠다. 단풍이 물들어 있었다. 빨강, 노랑, 주황. 살아있는 색들이었다. 나는 그 색들을 바라보며 걸었다. 오랜만에 색이 보였다. 도시에서는 모든 게 회색이었다. 그가 멈춰 섰다. 작은 벤치가 있었다. 우리는 나란히 앉았다. 앞으로 계곡이 보였다. 물이 흘렀다. 맑은 물, 투명한 물. 나는 그 물을 바라보며 생각했다. 내 마음도 저렇게 맑아질 수 있을까? 시간이 약이에요. 그가 말했다. 나는 그를 바라봤다. 그는 계곡을 보며 말을 이었다. 처음에는 안 믿었어요. 시간이 지나도 아픈 건 아프더라고요. 하지만 다르긴 달라요. 아픔의 종류가 변해요. 처음엔 날카로운 아픔이었다면 지금은 무딘 아픔이에요. 살 수 있는 아픔. 나는 그의 말을 곱씹었다. 살 수 있는 아픔. 그렇다. 나도 그런 아픔을 원했다. 죽을 것 같은 아픔이 아니라
살 수 있는 아픔. 우리는 한참을 앉아 있었다. 해가 기울기 시작했다. 돌아가야 할 시간이었다. 우리는 천천히 일어났다. 그리고 다시 걸었다. 돌아오는 길은 더 편안했다. 저녁이 되었다. 그는 고기를 구웠다. 삼겹살이었다. 상추도 쌈장도 있었다. 우리는 작은 테이블에 마주 앉아 고기를 구웠다. 불판 위에서 고기가 지글거렸다. 맛있는 소리였다. 고기를 먹으며 그가 물었다. 내일은 뭐 하실 거예요? 나는 웃으며 대답했다. 아무것도 안 할 거라고. 그냥 있을 거라고. 그는 웃으며 고개를 끄덕였다. 좋은 선택이라고. 식사를 마치고 설거지를 했다. 이번에는 그도 함께 했다. 우리는 나란히 서서 그릇을 씻었다. 말없이. 하지만 불편하지 않았다. 오히려 자연스러웠다. 마치 오래 함께 산 사람들처럼. 밤이 되었다. 그는 캠프파이어를 피웠다. 불이 타올랐다. 따뜻한 불, 살아있는 불. 우리는 불 앞에 앉았다. 나란히, 말없이, 그냥 불을 바라봤다. 불꽃이 흔들렸다. 춤추듯이. 나는 그 불꽃을 바라보며 생각했다. 내 마음도 저렇게 살아날 수 있을까? 다시 뜨거워질 수 있을까? 그의 목소리가 들렸다. 불 보는 거 좋아하세요? 나는 고개를 끄덕였다. 오랜만에 불을 본다고 했다. 도시에서는 불을 볼 기회가 없다고. 그는 웃으며 말했다. 불은 좋다고, 따뜻하고, 아름답고, 위로가 된다고. 혼자 있을 때 자주 불을 피운다고. 불과 대화한다고. 나는 그의 말이 이해됐다. 불은 살아있었다. 숨쉬고 있었다. 나보다 더 살아있었다. 나는 불을 바라보며 눈물을 흘렸다. 처음으로, 3년 만에 처음으로. 그는 아무 말 하지 않았다. 그냥 옆에 있어 주었다. 그게 전부였다. 하지만 그것만으로 충분했다. 나는 한참을 울었다. 참았던 눈물을 다 쏟아냈다. 그리고 조금 가벼워졌다. 밤이 깊어갔다. 불이 꺼져갔다. 그는 일어서며 말했다. 일찍 쉬라고. 나는 고개를 끄덕였다. 그는 천천히 오두막으로 돌아갔다. 나는 조금 더 앉아 있었다. 별을 바라보며 수없이 많은 별들. 그 별들 중 하나가 나였다. 작고 희미하지만 빛나고 있는 별. 나는 그렇게 믿고 싶었다. 텐트로 돌아갔다. 침낭에 누웠다. 눈을 감았다. 오늘도 깊이 잠들 수 있을 것 같았다. 그리고 정말로 잠들었다. 평화로운 잠에. 사흘째 아침이었다. 어제보다 더 개운했다. 몸이 가벼워지고 있었다. 마음도 조금씩 가벼워지고 있었다. 변화였다. 작지만 분명한. 아침 식사는 죽이었다. 현수 씨가 직접 끓인 호박죽. 고소하고 달콤했다. 어머니 생각이 났다. 아프면 끓여주시던 죽. 오랜만에 떠올리는 기억이었다. 식사를 하면서 그가 물었다. 가족은 어디 계세요? 나는 잠시 말이 없었다. 그리고 천천히 대답했다. 부모님은 시골에 계신다고. 자주 못 간다고. 바빠서. 아니, 바쁜 척해서. 그는 고개를 끄덕였다. 더 묻지 않았다. 그냥 조용히 죽을 먹었다. 나는 그의 배려가 고마웠다. 가족 이야기는 하고 싶지 않았다. 죄책감이 들어서. 식사를 마치고 나는 부모님께 전화를 걸었다. 오랜만이었다. 한 달은 된 것 같았다. 어머니가 받으셨다. 반가워하셨다. 왜 이제야 전화하냐고. 나는 죄송하다고 했다. 어머니는 잘 지내고 계신다고 했다. 아버지도 건강하시다고. 추석에는 꼭 오라고. 나는 그러겠다고 했다. 하지만 확신은 없었다. 또 일이 생길 것 같았다. 아니, 일을 핑계로 안 갈 것 같았다. 전화를 끊고 나니 마음이 무거웠다. 나는 나쁜 딸이었다. 부모님을 소홀히 했다. 일을 핑계로. 하지만 사실은 도망친 거였다. 따뜻함으로부터, 사랑으로부터. 현수 씨가 다가왔다. 그는 아무 말 없이 커피 한 잔을 내밀었다. 나는 받아 마셨다. 따뜻했다. 마음도 조금 따뜻해졌다. 부모님이 보고 싶으세요? 그가 조용히 물었다. 나는 고개를 끄덕였다.
보고 싶었다. 하지만 볼 자신이 없었다. 이런 모습으로, 무너진 모습으로. 가끔은 무너진 모습도 보여줘야 해요. 그게 진짜니까. 그의 말이 가슴에 와닿았다. 나는 항상 강한 척했다. 괜찮은 척했다. 부모님 앞에서도. 하지만 사실은 무너지고 있었다. 천천히, 조용히. 우리는 한참을 앉아 있었다. 말없이, 그냥 커피를 마시며. 시간이 흘렀다. 편안한 시간, 치유의 시간. 점심때가 되었다. 현수 씨가 제안했다. 같이 요리하자고. 나는 고개를 끄덕였다. 함께 무언가를 하고 싶었다. 우리는 작은 부엌에 섰다. 그는 채소를 썰었다. 나는 쌀을 씻었다. 말없이. 하지만 조화로웠다. 마치 오래 함께 요리해온 사람들처럼. 그가 가르쳐 주었다. 김치찌개 끓이는 법을. 친절하게, 천천히. 나는 따라했다. 서툴렀다. 하지만 그는 웃으며 지켜봤다. 재촉하지 않았다. 찌개가 끓었다. 빨간 국물이 보글보글 끓어올랐다. 맛있는 냄새가 났다. 우리는 밥을 짓고 반찬을 차렸다. 함께 식탁에 앉았다. 마주보고 우리가 함께 만든 음식을 먹었다. 맛있었다. 최고급 레스토랑보다 맛있었다. 함께 만들어서 더 맛있었다. 식사를 하며 그가 말했다. 음식은 혼자 만드는 것보다 함께 만드는 게 더 맛있어요. 나는 고개를 끄덕였다. 그의 말이 맞았다. 모든 것이 그랬다. 혼자보다 함께가 더 좋았다. 식사를 마치고 우리는 함께 설거지를 했다. 그는 씻고 나는 닦았다. 역할이 자연스럽게 나뉘었다. 말하지 않아도 알았다. 무엇을 해야 하는지. 설거지를 마치고 그가 물었다. 산에 올라가 볼래요? 나는 고개를 끄덕였다. 함께 가고 싶었다. 혼자는 싫었다. 우리는 산을 올랐다. 천천히, 급하지 않게. 그는 앞서 걸었다. 나는 뒤를 따랐다. 가끔 그가 돌아봤다. 괜찮냐고. 나는 고개를 끄덕였다. 산길은 가팔랐다. 숨이 찼다. 하지만 멈추고 싶지 않았다. 정상까지 가고 싶었다. 무언가를 이루고 싶었다. 작은 것이라도. 1시간쯤 올랐을까. 정상에 도착했다. 숨이 턱까지 찼다. 하지만 기분이 좋았다. 성취감이 느껴졌다. 오랜만에 느껴보는 감정이었다. 정상에서 본 풍경은 아름다웠다. 산들이 겹겹이 펼쳐져 있었다. 단풍이 물든 산들, 살아있는 색들. 나는 그 풍경을 바라보며 눈물을 흘렸다. 아름다움에, 삶에. 그가 옆에 섰다. 말없이 그냥 함께 풍경을 바라봤다. 우리는 한참을 서 있었다. 바람이 불었다. 머리카락이 흩날렸다. 기분이 좋았다. 여기 와보니 어때요? 그가 물었다. 나는 잠시 생각했다. 그리고 대답했다. 살아있는 것 같아요. 처음으로. 그는 웃으며 고개를 끄덕였다. 그럼 됐어요. 그의 대답은 간단했다. 하지만 충분했다. 우리는 산을 내려왔다. 올라갈 때보다 빨랐다. 내려가는 길은 항상 빠르다. 하지만 이번엔 아쉬웠다. 조금 더 함께 걷고 싶었다. 캠핑장에 도착했을 때는 해가 지고 있었다. 석양이 아름다웠다. 하늘이 빨갛게 물들어 있었다. 우리는 나란히 서서 석양을 바라봤다. 오늘 저녁은 제가 살게요. 내가 말했다. 그는 고개를 저었다. 괜찮다고. 하지만 나는 고집했다. 하고 싶었다. 무언가를 주고 싶었다. 받기만 하는 게 싫었다. 그는 결국 고개를 끄덕였다. 우리는 마트에 갔다. 작은 동네 마트. 나는 장을 봤다. 고기, 야채, 과일. 그는 옆에서 조언했다. 무엇이 신선한지, 무엇이 맛있는지. 장을 보고 돌아왔다. 나는 요리를 시작했다. 불고기를 만들었다. 서툴렀다. 하지만 최선을 다했다. 그는 옆에서 지켜봤다. 도와주었다. 격려했다. 불고기가 완성되었다. 맛을 봤다. 괜찮았다. 아니, 맛있었다. 내가 만들어서 더 맛있었다. 우리는 밖에서 식사를 했다. 작은 테이블을 차렸다.
양초도 켰다. 로맨틱했다. 아니, 따뜻했다. 우리는 마주 앉아 식사를 했다. 불고기를 먹으며 그가 말했다. 맛있어요. 나는 웃었다. 오랜만에 진심으로 웃었다. 기분이 좋았다. 누군가를 기쁘게 한 것 같아서. 식사를 마치고 우리는 캠프파이어를 피웠다. 불이 타올랐다. 우리는 불 앞에 앉았다. 평소보다 가까이, 어깨가 닿을 정도로. 불을 바라보며 그가 말했다. 당신은 차갑지 않아요. 나는 그를 바라봤다. 그는 계속 말했다. 누군가 그렇게 말했다고 했죠? 하지만 그 사람이 틀렸어요. 당신은 따뜻해요. 그의 말에 가슴이 뜨거워졌다. 눈물이 날 것 같았다. 하지만 참았다. 그냥 고맙다고 말했다. 그가 내 손을 잡았다. 따뜻한 손, 거친 손, 하지만 부드러운 손. 나는 그의 손을 잡았다. 꽉 놓고 싶지 않았다. 우리는 한참을 앉아 있었다. 손을 잡은 채 말없이, 하지만 모든 것을 말하고 있었다. 불꽃이 우리를 비췄다. 우리는 가까워지고 있었다. 천천히, 자연스럽게. 밤이 깊어갔다. 불이 꺼져갔다. 하지만 우리의 온기는 남아 있었다. 그는 천천히 일어섰다. 나도 일어섰다. 내일 봐요. 그가 말했다. 나는 고개를 끄덕였다. 내일이 기다려졌다. 처음으로. 내일이 두렵지 않았다. 텐트로 돌아왔다. 침낭에 누웠다. 손이 따뜻했다. 그의 온기가 남아 있었다. 나는 손을 가슴에 얹었다. 심장이 뛰고 있었다. 살아 있었다. 다시 살아나고 있었다. 나흘째 밤이었다. 오늘은 특별했다. 그가 저녁에 특별한 걸 준비하고 싶다고 했다. 나는 설렜다. 오랜만에 느껴보는 설렘이었다. 저녁이 되었다. 그는 오두막 앞에 작은 테이블을 차렸다. 촛불도 켰다. 와인도 준비했다. 비싸 보이지 않는 와인. 하지만 그것조차 특별해 보였다. 나는 조금 차려입었다. 가져온 옷 중 가장 괜찮은 원피스를 입었다. 머리도 풀었다. 오랜만에 거울을 봤다. 예전과는 달랐다. 눈빛이 살아있었다. 오두막으로 걸어갔다. 그가 나를 봤다. 눈빛이 변했다. 뭔가를 말하려다가 멈췄다. 그냥 의자를 빼주었다. 나는 앉았다. 테이블에는 스테이크가 있었다. 직접 구운 것 같았다. 샐러드도 있었다. 빵도 있었다. 간단하지만 정성이 느껴졌다. 특별한 날인가요? 내가 물었다. 그는 고개를 저었다. 특별하게 만들고 싶었어요. 그의 대답이 가슴을 두근거리게 했다. 나는 아무 말하지 못했다. 그냥 웃었다. 오랜만에 수줍은 웃음이었다. 우리는 식사를 시작했다. 스테이크는 완벽했다. 부드럽고 육즙이 가득했다. 와인도 좋았다. 달콤하고 부드러웠다. 모든 것이 완벽했다. 식사를 하며 우리는 이야기를 나눴다. 평소보다 많이. 그는 젊었을 때 이야기를 했다. 건축가를 꿈꿨던 이야기, 아내를 만난 이야기, 행복했던 시절 이야기. 그의 눈빛이 빛났다. 과거를 이야기할 때. 하지만 슬프지 않았다. 오히려 따뜻했다. 좋은 기억들이었다. 간직할 가치가 있는. 나도 이야기했다. 어린 시절 이야기, 꿈꿨던 것들, 이루지 못한 것들, 후회하는 것들. 그는 조용히 들었다. 판단하지 않았다. 그냥 들어주었다. 와인을 한 잔 더 마셨다. 기분이 좋아졌다. 얼굴이 뜨거웠다. 하지만 취한 건 아니었다. 분위기에 취한 거였다. 이 순간에 식사를 마치고 우리는 캠프파이어 앞으로 갔다. 불이 타오르고 있었다. 그는 담요를 가져왔다. 우리는 함께 담요를 덮었다. 가까웠다. 어제보다 더. 불을 바라보며 그가 말했다. 당신을 만나서 좋아요. 나는 그를 바라봤다. 그의 눈빛이 진지했다. 진심이었다. 저도요. 나도 말했다. 진심으로. 그를 만나서 좋았다. 여기 와서 좋았다. 살아있어서 좋았다. 그가 내 손을 잡았다. 나는 그의 손을 잡았다. 우리는 손을 맞잡은 채 불을 바라봤다.
시간이 멈춘 것 같았다. 이 순간이 영원했으면 좋겠다고 생각했다. 지훈 씨, 그가 내 이름을 불렀다. 처음이었다. 이름을 부르는 게 나는 떨렸다. 가슴이 두근거렸다. 네. 이상한 질문 하나 해도 될까요? 물어보세요. 나이 차이 신경 쓰여요? 그의 질문에 나는 잠시 말이 없었다. 생각해 본 적 없었다. 나이 차이. 29살. 적지 않은 차이. 하지만 아니요. 나는 대답했다. 진심으로. 왜요? 그가 물었다. 나는 그를 바라봤다. 그리고 말했다. 나이보다 중요한 게 있어요. 마음이요. 현수 씨는 저를 이해해줘요. 판단하지 않아요. 그냥 있어줘요. 그게 중요해요. 그의 눈빛이 흔들렸다. 뭔가를 말하려다가 멈췄다. 그냥 내 손을 더 꽉 잡았다. 우리는 한참을 앉아 있었다. 말없이. 하지만 모든 것을 말하고 있었다. 불꽃이 춤췄다. 우리도 춤추고 있었다. 마음으로. 지훈 씨. 그가 다시 불렀다. 나는 그를 바라봤다. 그가 천천히 다가왔다. 가까이, 더 가까이. 그의 얼굴이 보였다. 주름이 보였다. 세월의 흔적이 보였다. 하지만 아름다웠다. 그의 손이 내 볼을 감쌌다. 따뜻했다. 거칠었다. 하지만 부드러웠다. 나는 눈을 감았다. 심장이 터질 것 같았다. 그의 입술이 내 이마에 닿았다. 부드럽게, 조심스럽게. 나는 떨렸다. 오랜만에 느껴보는 감촉이었다. 따뜻함이었다. 사랑이었다. 그가 물러났다. 나는 눈을 떴다. 그가 나를 바라보고 있었다. 걱정스러운 눈빛, 미안한 눈빛. 하지만 나는 고개를 저었다. 괜찮아요. 내가 말했다. 그는 안도했다. 미소 지었다. 나도 웃었다. 우리는 다시 불을 바라봤다. 하지만 이번엔 더 가까이 앉았다. 어깨가 닿았다. 체온이 느껴졌다. 편안했다. 시간이 흘렀다. 얼마나 지났을까? 모르겠다. 시간은 중요하지 않았다. 이 순간이 중요했다. 함께 있는 이 순간. 불이 약해졌다. 그가 나무를 더 넣었다. 불꽃이 다시 타올랐다. 우리를 비췄다. 우리는 빛나고 있었다. 함께. 지훈 씨, 언제까지 계실 거예요? 그가 조심스럽게 물었다. 나는 대답하지 못했다. 생각해 본 적 없었다. 언제까지? 돌아가고 싶지 않았다. 여기 있고 싶었다. 이대로. 아직 모르겠어요. 내가 말했다. 솔직하게. 그는 고개를 끄덕였다. 더 묻지 않았다. 이해했다. 내 마음을. 언제든 있어도 돼요. 여기는 당신의 집이에요. 그의 말에 눈물이 났다. 집. 오랜만에 듣는 단어였다. 나는 집이 없었다. 원룸은 있었지만 집은 없었다. 하지만 지금 여기가 집 같았다. 고마워요. 내가 말했다. 그는 웃으며 내 머리를 쓰다듬었다. 부드럽게. 아버지처럼. 아니, 다르게. 더 특별하게. 밤이 깊어갔다. 추워졌다. 그가 담요를 더 덮어주었다. 나는 그에게 기댔다. 그의 어깨에. 그는 받아주었다. 자연스럽게. 우리는 그렇게 앉아 있었다. 오래. 말없이. 하지만 완벽했다. 더 이상 필요한 게 없었다. 그냥 이대로 시간이 멈췄으면 좋겠다고 생각했다. 들어가요. 그가 말했다. 나는 고개를 끄덕였다. 아쉬웠지만 일어섰다. 그도 일어섰다. 우리는 마주섰다. 오늘 고마웠어요. 내가 말했다. 그는 웃으며 고개를 저었다. 나야말로. 오랜만에 행복한 저녁이었어요. 그의 말에 가슴이 뜨거웠다. 나도 행복했다. 오랜만에. 진심으로. 잘 자요. 지훈 씨. 잘 자요. 현수 씨. 우리는 각자의 자리로 돌아갔다. 나는 텐트로. 그는 오두막으로. 하지만 마음은 함께였다. 텐트에 누워 나는 천장을 바라봤다. 별이 보였다. 빛나고 있었다. 나도 빛나고 있었다. 다시. 그를 만나서. 여기 와서. 심장이 두근거렸다.
설렜다. 무서웠다. 하지만 행복했다. 오랜만에 느껴보는 감정들이었다. 살아있다는 증거였다. 나는 그의 이름을 속으로 불러봤다. 현수, 강현수. 따뜻한 이름이었다. 내 마음을 따뜻하게 하는 이름이었다. 잠이 오지 않았다. 하지만 괜찮았다. 이 설렘을 느끼고 싶었다. 조금 더 오래. 나는 눈을 감고 그를 떠올렸다. 그의 미소를, 그의 눈빛을, 그의 따뜻함을. 그렇게 나는 잠들었다. 행복한 잠에, 설레는 잠에, 사랑에 빠져가는 잠에. 아침에 눈을 떴을 때 빗소리가 들렸다. 보슬보슬 내리는 가을비였다. 텐트 천에 빗방울이 떨어지는 소리가 아름다웠다. 나는 한참 그 소리를 들으며 누워 있었다. 일어나서 텐트 밖을 내다봤다. 회색빛 하늘이었다. 비가 내리고 있었다. 촉촉한 공기가 얼굴에 닿았다. 시원했다. 기분이 좋았다. 오두막 쪽을 봤다. 연기가 피어올랐다. 아침 준비를 하는 모양이었다. 나는 우산을 쓰고 밖으로 나갔다. 비를 맞으며 걸었다. 천천히, 급하지 않게. 오두막 문을 두드렸다. 안에서 그의 목소리가 들렸다. 들어오라고. 나는 문을 열고 들어갔다. 따뜻한 공기가 반겼다. 그가 웃으며 타월을 건넸다. 비 맞았네요. 나는 타월로 머리를 닦았다. 그는 커피를 따라 주었다. 따뜻했다. 몸이 녹는 것 같았다. 비 오는 날 좋아하세요? 그가 물었다. 나는 고개를 끄덕였다. 비 오는 날이 좋았다. 평소엔 우울했지만 오늘은 달랐다. 비마저 아름다웠다. 아침을 먹으며 우리는 비를 바라봤다. 창밖으로 빗줄기가 보였다. 조용했다. 평화로웠다. 도시에서는 비가 오면 짜증이 났다. 하지만 여기서는 달랐다. 비도 자연의 일부였다. 오늘은 밖에 나가기 힘들겠네요. 그가 말했다. 나는 괜찮다고 했다. 여기 있는 것만으로도 좋다고. 그는 웃으며 고개를 끄덕였다. 식사를 마치고 우리는 거실로 갔다. 작은 거실이었다. 오래된 소파가 있었다. 책장도 있었다. 그는 책을 좋아하는 것 같았다. 책 읽으세요? 그가 물었다. 나는 고개를 끄덕였다. 예전에는 많이 읽었다고 했다. 요즘은 여유가 없어서. 아니, 여유를 만들지 않아서. 그는 책장에서 책 한 권을 꺼냈다. 이거 좋아요. 읽어보세요. 나는 책을 받았다. 시집이었다. 오래된 시집. 나는 소파에 앉아 책을 펼쳤다. 그는 맞은편에 앉았다. 그도 책을 읽었다. 우리는 말없이 책을 읽었다. 빗소리가 배경음악이었다. 평화로운 오후였다. 시를 읽으며 나는 눈물을 흘렸다. 아름다운 시였다. 사랑에 관한 시, 이별에 관한 시, 다시 시작하는 것에 관한 시. 내 이야기 같았다. 그가 나를 봤다. 걱정스러운 눈빛. 나는 고개를 저으며 웃었다. 괜찮다고. 그냥 감동받았다고. 그는 이해한다는 듯 미소 지었다. 점심때가 되었다. 그가 라면을 끓였다. 비 오는 날엔 라면이 최고라고. 나는 동의했다. 우리는 뜨거운 라면을 먹으며 비를 바라봤다. 비가 그칠 것 같지 않네요. 그가 말했다. 나는 괜찮다고 했다. 비도 좋다고. 오히려 더 좋다고. 그는 웃으며 고개를 끄덕였다. 오후가 깊어갔다. 비는 계속 내렸다. 우리는 소파에 앉아 이야기를 나눴다. 여러 가지 이야기. 인생에 대한 이야기. 꿈에 대한 이야기. 후회에 대한 이야기. 그는 후회가 많다고 했다. 아내와 더 많은 시간을 보내지 못한 것. 일에만 매달린 것. 정작 중요한 것을 놓친 것. 나는 그의 이야기를 조용히 들었다. 나도 후회가 많다고 했다. 사랑을 두려워한 것. 감정을 숨긴 것. 진심을 말하지 못한 것. 그는 내 손을 잡았다. 따뜻했다. 아직 늦지 않았어요. 그가 말했다. 나는 그를 바라봤다. 그의 눈빛이 진지했다. 지훈 씨는 아직 젊어요. 다시 시작할 수 있어요. 사랑도, 꿈도, 모든 것을. 그의 말에 가슴이 뜨거웠다. 그렇다. 아직 늦지 않았다. 33. 젊었다. 다시 시작할 수 있었다. 현수 씨도요. 내가 말했다.
그는 고개를 저었다. 나는 이미 늙었어요. 아니에요. 나는 단호하게 말했다. 나이는 숫자일 뿐이에요. 마음이 중요해요. 현수 씨, 마음은 아직 젊어요. 사랑할 수 있어요. 행복할 수 있어요. 그의 눈빛이 흔들렸다. 뭔가를 말하려다가 멈췄다. 그냥 내 손을 더 꽉 잡았다. 갑자기 바람이 불었다. 강한 바람이었다. 비가 세차게 내리기 시작했다. 천둥 소리로 들렸다. 나는 화들짝 놀랐다. 텐트. 나는 외쳤다. 텐트가 걱정됐다. 그는 빨리 일어났다. 같이 가요. 우리는 우비를 입고 밖으로 나갔다. 비가 쏟아졌다. 앞이 잘 보이지 않았다. 우리는 텐트로 달렸다. 텐트가 흔들리고 있었다. 위험해 보였다. 안에 짐 꺼내요. 그가 소리쳤다. 나는 텐트 안으로 들어갔다. 침낭과 짐을 꺼냈다. 그는 밖에서 텐트를 잡고 있었다. 온몸이 비에 젖어 있었다. 짐을 다 꺼내고 나왔다. 그때 바람이 더 세게 불었다. 텐트 줄이 끊어졌다. 텐트가 쓰러졌다. 우리는 황급히 피했다. 오두막으로 가요. 그가 내 손을 잡았다. 우리는 달렸다. 비를 맞으며 온몸이 젖었지만 신경 쓰지 않았다. 그냥 달렸다. 함께 오두막에 도착했다. 우리는 안으로 들어갔다. 숨이 찼다. 옷이 흠뻑 젖어 있었다. 물이 뚝뚝 떨어졌다. 괜찮아요? 그가 물었다. 나는 고개를 끄덕였다. 괜찮았다. 아니, 기분이 좋았다. 살아있다는 느낌이었다. 그는 타월을 가져왔다. 나는 머리를 닦았다. 그도 닦았다. 우리는 웃었다. 엉망이었지만 웃겼다. 옷 갈아입어야 해요. 그가 말했다. 나는 고개를 끄덕였다. 하지만 옷이 없었다. 다 텐트에 있었다. 텐트는 쓰러져 있었다. 제 옷 입으세요. 그가 말했다. 나는 잠시 망설였다. 하지만 선택의 여지가 없었다. 그는 옷을 꺼내 주었다. 큰 티셔츠와 트레이닝복. 나는 작은 방으로 들어가 갈아입었다. 옷이 컸다. 너무 컸다. 하지만 따뜻했다. 그의 냄새가 났다. 나무 냄새, 비누 냄새, 좋은 냄새였다. 나와 보니 그도 갈아입어 있었다. 머리가 젖어 있었다. 평소와 달라 보였다. 더 젊어 보였다. 저녁 먹어요? 그가 물었다. 나는 고개를 끄덕였다. 배가 고팠다. 우리는 함께 저녁을 준비했다. 간단한 저녁이었다. 계란찜과 김치볶음밥. 하지만 특별했다. 식사를 하며 우리는 비를 바라봤다. 아직도 내리고 있었다. 그칠 기미가 없었다. 오늘은 여기서 주무세요. 그가 말했다. 나는 그를 바라봤다. 그는 진지했다. 제가 소파에서 잘게요. 지훈 씨는 침실 쓰세요. 나는 고개를 저었다. 괜찮다고. 내가 소파에서 자겠다고. 하지만 그는 고집했다. 결국 내가 졌다. 그의 침실에 들어갔다. 작은 방이었다. 침대가 있었다. 오래된 침대에. 하지만 깨끗했다. 나는 침대에 앉았다. 그의 방이었다. 그가 매일 자는 곳. 그의 냄새가 났다. 나는 베개에 얼굴을 묻었다. 그를 느꼈다. 가까이. 밖에서 그의 움직이는 소리가 들렸다. 소파에 눕는 소리. 나는 문을 열고 나갔다. 그가 소파에 누워 있었다. 불편해 보였다. 현수 씨, 내가 불렀다. 그가 고개를 돌렸다. 같이 자요. 나는 말했다. 그의 눈이 커졌다. 놀란 표정이었다. 아니, 그게 아니라 나는 얼굴이 빨개졌다. 오해한 것 같았다. 그냥 침대가 넓잖아요. 소파는 불편할 것 같아서요. 그는 잠시 망설였다. 그리고 고개를 끄덕였다. 우리는 침실로 갔다. 침대에 누웠다. 그와 나 사이에 거리가 있었다. 적당한 거리. 하지만 가까웠다. 그의 숨소리가 들렸다. 체온이 느껴졌다. 잘 자요. 그가 말했다. 나는 대답했다. 잘 자요. 하지만 잠이 오지 않았다. 긴장됐다. 설렜다. 두려웠다.
하지만 행복했다. 밖에서 비가 내렸다. 빗소리가 자장가 같았다. 나는 천천히 눈을 감았다. 그의 곁에서 처음으로 오랜만에 안전하다고 느꼈다. 그렇게 우리는 잠들었다. 함께, 가까이, 따뜻하게, 비 오는 밤에. 아침에 눈을 떴을 때 그는 이미 일어나 있었다. 비는 그쳤다. 창밖으로 햇살이 들어왔다. 어제의 폭풍이 거짓말 같았다. 일어나서 거실로 나갔다. 그가 아침을 준비하고 있었다. 어제처럼 자연스러웠다. 하지만 뭔가 달랐다. 더 가까워진 느낌이었다. 잘 주무셨어요? 그가 물었다. 나는 고개를 끄덕였다. 정말 잘 잤다. 오랜만에 깊은 잠을 잤다. 그의 곁에서 아침을 먹으며 나는 결심했다. 돌아가야 한다고. 일주일이 지났다. 회사에 연락도 해야 했다. 현실로 돌아가야 했다. 하지만 말하기가 어려웠다. 그와 떨어지고 싶지 않았다. 여기 있고 싶었다. 이대로 영원히. 현수 씨, 나는 용기를 내어 말했다. 그가 나를 바라봤다. 오래 돌아가야 할 것 같아요. 그의 눈빛이 흔들렸다. 뭔가를 말하려다가 멈췄다. 그리고 고개를 끄덕였다. 그래야죠. 그의 목소리가 낮았다. 슬펐다. 나도 슬펐다. 하지만 어쩔 수 없었다. 현실은 피할 수 없었다. 식사를 마치고 나는 텐트를 정리하러 갔다. 그도 따라왔다. 우리는 함께 텐트를 펼쳤다. 말없이. 하지만 마음이 무거웠다. 텐트를 정리하고 돌아왔다. 그가 커피를 내왔다. 우리는 밖에 앉아 커피를 마셨다. 햇살이 따뜻했다. 하지만 마음은 쌀쌀했다. 다시 올 수 있어요? 내가 물었다. 그는 웃으며 고개를 끄덕였다. 언제든지. 여기는 당신의 집이에요. 그의 말에 눈물이 날 것 같았다. 참았다. 울고 싶지 않았다. 아름답게 끝내고 싶었다. 남은 하루를 우리는 함께 보냈다. 산책도 하고, 요리도 하고, 이야기도 나눴다. 평범한 하루였다. 하지만 특별했다. 마지막이라서 저녁이 되었다. 마지막 저녁이었다. 그는 특별한 걸 준비했다. 삼겹살과 소주. 서민적인 저녁. 하지만 최고였다. 고기를 구우며 우리는 소주를 마셨다. 취하고 싶었다. 이 슬픔을 잊고 싶었다. 그도 마찬가지인 것 같았다. 지훈 씨. 그가 불렀다. 나는 그를 바라봤다. 그의 눈이 붉었다. 술 때문인지 감정 때문인지 알 수 없었다. 고마웠어요. 그가 말했다. 나는 고개를 저었다. 제가 더 고마워요. 현수 씨가 저를 살렸어요. 그는 웃으며 고개를 저었다. 당신이 나를 살렸어요. 5년 만에 처음으로 살아있다고 느꼈어요. 우리는 서로를 바라봤다. 말없이. 하지만 모든 것을 말하고 있었다. 사랑한다고. 보고 싶을 거라고. 잊지 못할 거라고. 소주를 한 잔 더 마셨다. 취했다. 많이 취했다. 하지만 기분이 좋았다. 그와 함께라서. 춤출래요? 내가 물었다. 갑자기. 충동적으로. 그는 웃었다. 음악도 없는데요? 상관없어요. 그냥 춤춰요. 나는 일어섰다. 그도 일어섰다. 우리는 마주섰다. 그가 내 허리를 잡았다. 나는 그의 어깨에 손을 올렸다. 음악 없이 우리는 춤췄다. 천천히 발을 맞추며 별빛 아래에서, 달빛 아래에서, 세상에서 가장 아름다운 춤이었다. 그가 나를 안았다. 꽉. 나도 그를 안았다. 놓고 싶지 않았다. 이 순간이 멈췄으면 좋겠다고 생각했다. 사랑해요. 그가 속삭였다. 내 귓가에. 나는 떨렸다. 눈물이 흘렀다. 참을 수 없었다. 저도요. 사랑해요. 나도 속삭였다. 진심으로. 처음으로. 오랜만에 사랑한다고 말했다. 진심을 담아. 우리는 한참을 안고 있었다. 말없이. 하지만 완벽했다. 더 이상 필요한 게 없었다. 밤이 깊어갔다. 우리는 캠프파이어 앞에 앉았다. 마지막 불이었다. 우리는 불을 바라보며 손을 잡았다. 내일. 내가 말을 시작했다. 하지만 계속할 수 없었다.
목이 메었다. 그는 내 손을 꽉 잡았다. 괜찮아요. 말 안 해도 알아요. 우리는 더 이상 말하지 않았다. 그냥 불을 바라봤다. 함께. 마지막으로. 새벽이 되었다. 불이 꺼졌다. 우리도 일어섰다. 돌아갈 시간이었다. 아니, 헤어질 시간이었다. 들어가요. 그가 말했다. 나는 고개를 끄덕였다. 우리는 각자의 자리로 갔다. 나는 텐트로. 그는 오두막으로. 텐트 안에 누웠다. 잠이 오지 않았다. 내일이 두려웠다. 헤어짐이 두려웠다. 하지만 어쩔 수 없었다. 나는 종이와 펜을 꺼냈다. 편지를 쓰기 시작했다. 그에게 내 마음을 담아 현수 씨에게 이 편지를 쓰는 게 참 어렵네요. 뭐라고 말해야 할지 모르겠어요. 고맙다는 말로는 부족하고 사랑한다는 말로는 진부한 것 같아요. 일주일 전 나는 죽어 있었어요. 숨만 쉬고 있었죠. 하지만 여기 와서 당신을 만나서 다시 살아났어요. 심장이 뛰는 걸 느꼈어요. 감정이 돌아왔어요. 당신은 저를 판단하지 않았어요. 위로하지도 않았어요. 그냥 있어줬어요. 그게 최고의 선물이었어요. 나는 당신을 사랑해요. 29살 차이가 문제가 아니에요. 마음이 중요해요. 그리고 내 마음은 당신을 향해 있어요. 돌아가야 해요. 현실로. 하지만 당신은 여기 남아요. 내 마음 속에. 영원히. 다시 올게요. 가을이 다시 오면 그때까지 건강하세요. 행복하세요. 당신의 고요함이 저를 살렸어요. 고마워요. 사랑해요. 지은 올림. 편지를 다 쓰고 접었다. 내일 아침 떠나기 전에 놓고 갈 거였다. 그가 읽기를, 내 마음을 알기를. 나는 눈을 감았다. 마지막 밤이었다. 여기서의, 그와의, 나는 천천히 잠들었다. 슬픈 잠에, 아름다운 잠에. 아침이 왔다. 떠나는 날이었다. 나는 천천히 짐을 챙겼다. 서두르고 싶지 않았다. 이 순간을 조금이라도 더 늘리고 싶었다. 텐트를 정리했다. 침낭을 개었다. 모든 걸 차에 실었다. 마지막으로 편지를 꺼냈다. 오두막 문 앞에 놓을 것이었다. 오두막으로 걸어갔다. 천천히. 한 걸음 한 걸음이 무거웠다. 문 앞에 도착했다. 편지를 놓으려는데 문이 열렸다. 그가 서 있었다. 이미 알고 있었던 것 같았다. 내가 떠난다는 걸. 말없이. 우리는 마주섰다. 말이 없었다. 무슨 말을 해야 할지 몰랐다. 모든 말이 부족했다. 편지예요. 나는 편지를 내밀었다. 그는 받았다. 바로 읽지 않았다. 그냥 소중히 쥐고 있었다. 잘 가요. 그가 말했다. 목소리가 떨렸다. 나도 떨렸다. 눈물이 났다. 참을 수 없었다. 보고 싶을 거예요. 내가 말했다. 그는 고개를 끄덕였다. 나도요. 매일. 우리는 안았다. 마지막으로. 꽉. 놓고 싶지 않았다. 하지만 놓아야 했다. 다시 올게요. 내가 약속했다. 그는 웃었다. 슬픈 미소였다. 기다릴게요. 여기서. 나는 천천히 물러났다. 차로 걸어갔다. 뒤돌아보고 싶었다. 하지만 참았다. 보면 못 갈 것 같았다. 차에 탔다. 시동을 걸었다. 핸들을 잡았다. 떨렸다. 나는 한 번만 뒤를 돌아봤다. 그는 그대로 서 있었다. 손을 흔들고 있었다. 나도 흔들었다. 그리고 출발했다. 천천히. 멀어졌다. 그가 작아졌다. 사라졌다. 비포장구로를 달렸다. 눈물이 흘렀다. 멈출 수 없었다. 나는 차를 세웠다. 그리고 한참을 울었다. 혼자. 한참 후 다시 출발했다. 도시로, 현실로 돌아가야 했다. 어쩔 수 없었다. 도시에 도착했다. 낯설었다. 일주일밖에 안 됐는데 모든 게 낯설었다. 사람들이 시끄러웠다. 자동차 소리가 시끄러웠다. 모든 게 너무 빨랐다. 원룸에 도착했다. 문을 열었다. 먼지 냄새가 났다. 차가웠다. 나는 그대로 주저앉았다. 집이 아니었다. 그곳이 집이었다. 며칠이 지났다. 회사에 복귀했다.
상사가 뭐라고 했다. 신경 쓰지 않았다. 일을 했다. 기계처럼. 하지만 달랐다. 예전과는. 나는 살아있었다. 그를 만나서, 사랑을 느껴서, 다시는 예전으로 돌아가고 싶지 않았다. 밤마다 그를 생각했다. 그의 얼굴을, 그의 목소리를, 그의 따뜻함을 보고 싶었다. 미칠 것 같았다. 핸드폰을 꺼냈다. 전화하고 싶었다. 하지만 번호가 없었다. 주소만 알았다. 편지를 써야 했다. 편지를 쓰기 시작했다. 그에게, 내 일상을, 내 마음을, 현수 씨에게. 잘 지내시나요? 저는 잘 지내고 있어요. 거짓말이에요. 보고 싶어요. 매일. 도시로 돌아왔어요. 하지만 적응이 안 돼요. 모든 게 시끄럽고 차갑고 빨라요. 당신이 있는 곳이 그리워요. 회사는 여전해요. 상사는 여전히 소리 지르고 일은 여전히 많고. 하지만 저는 달라졌어요. 예전의 제가 아니에요. 당신을 만나서 변했어요. 살아있다는 걸 느껴요. 감정이 있다는 걸 느껴요. 사랑한다는 걸 느껴요. 가을이 끝나가요. 낙엽이 떨어져요. 계절이 바뀌어요. 하지만 내 마음은 변하지 않아요. 당신을 향한 마음은 다시 갈게요. 곧 기다려주세요. 사랑해요. 지은 올림. 편지를 붙였다. 그리고 기다렸다. 답장을. 하지만 오지 않았다. 일주일이 지나도, 한 달이 지나도 걱정됐다. 혹시 편지를 받지 못한 걸까? 혹시 마음이 변한 걸까? 불안했다. 그래도 믿었다. 그를, 우리를, 사랑을. 겨울이 왔다. 추웠다. 혼자는 더 추웠다. 나는 코트를 여미고 출근했다. 매일. 어느 날 회사 근처 카페에 들렀다. 커피를 사려고 줄을 서 있는데 뒤에서 목소리가 들렸다. 지훈 씨. 나는 돌아봤다. 그였다. 현수 씨였다. 도시에, 여기에. 나는 믿을 수 없었다. 꿈인 것 같았다. 하지만 현실이었다. 그가 웃고 있었다. 왜? 어떻게? 나는 말을 잇지 못했다. 그는 다가왔다. 가까이. 보고 싶었어요. 그가 말했다. 나는 울었다. 그의 품에 안겼다. 사람들이 쳐다봤다. 신경 쓰지 않았다. 편지 받았어요. 답장 대신 왔어요. 그가 속삭였다. 나는 더 세게 안았다. 놓고 싶지 않았다. 우리는 카페에 앉았다. 마주보고, 손을 잡고, 많은 이야기를 나눴다. 그동안의 이야기를. 그는 나를 못 잊었다고 했다. 매일 생각했다고. 그래서 도시에 내려왔다고. 나를 보러. 나도 말했다. 보고 싶었다고. 미칠 것 같았다고. 사랑한다고. 같이 있어요. 그가 말했다. 나는 고개를 끄덕였다. 같이 있고 싶었다. 떨어지고 싶지 않았다. 하지만 저는 여기 일이 있어요. 내가 말했다. 그는 웃었다. 알아요. 괜찮아요. 기다릴게요. 주말마다 내려올게요. 아니면 당신이 올라와요. 방법은 있어요. 그의 말에 희망이 보였다. 그렇다. 방법은 있었다. 포기하지 않으면. 우리는 계획을 세웠다. 주말마다 만나기로. 번갈아 가며 전화도 자주 하기로. 혼자가 아니기로. 해가 저물었다. 헤어질 시간이었다. 하지만 슬프지 않았다. 다시 만날 거니까. 다음 주에 봐요. 그가 말했다. 나는 고개를 끄덕였다. 보고 싶을 거예요. 나도요. 벌써. 우리는 웃었다. 키스했다. 사람들 앞에서. 부끄럽지 않았다. 그는 떠났다. 나는 집으로 돌아왔다. 하지만 외롭지 않았다. 그가 있으니까. 사랑이 있으니까. 침대에 누워 천장을 바라봤다. 별은 보이지 않았다. 도시니까. 하지만 괜찮았다. 마음속에 별이 있으니까. 그라는 별이. 나는 웃으며 잠들었다. 행복한 잠에, 사랑하는 잠에, 기다리는 잠에. 1년이 지났다. 계절이 한 바퀴 돌았다. 봄이 왔고, 여름이 왔고, 다시 가을이 왔다. 우리는 약속을 지켰다. 주말마다 만났다. 번갈아 가며
그는 도시로 내려왔고 나는 산으로 올라갔다. 힘들었다. 하지만 행복했다. 전화도 매일 했다. 그의 목소리를 듣는 게 하루의 낙이었다. 평범한 이야기를 나눴다. 오늘 뭐 먹었는지, 날씨가 어떤지, 보고 싶다는 말. 사랑은 깊어졌다. 시간이 지날수록 거리가 있었지만 마음은 더 가까웠다. 가을이 왔다. 우리가 처음 만난 계절. 나는 결심했다. 회사를 그만두기로, 그곳으로 가기로. 쉬운 결정이 아니었다. 안정적인 직장이었다. 월급도 괜찮았다. 하지만 행복하지 않았다. 그와 떨어져 있는 게 힘들었다. 상사에게 사직서를 냈다. 놀랐다. 만류했다. 하지만 나는 단호했다. 결정했으니까 더 중요한 게 생겼어요. 나는 말했다. 상사는 이해할 수 없다는 표정이었다. 괜찮았다. 이해 안 해도. 마지막 출근일이었다. 동료들이 배웅해줬다. 아쉬워했다. 나도 아쉬웠다. 하지만 후회는 없었다. 짐을 챙겼다. 많지 않았다. 필요한 것만. 원룸을 정리했다. 계약을 해지했다. 이제 돌아올 일은 없을 것 같았다. 차에 짐을 실었다. 마지막으로 원룸을 돌아봤다. 3년을 살았던 곳. 하지만 집이 아니었다. 집은 다른 곳에 있었다. 출발했다. 그곳으로. 집으로. 설렜다. 가슴이 뛰었다. 새로운 시작이었다. 비포장그로를 달렸다. 익숙한 길이었다. 1년 동안 수없이 오간 길. 하지만 오늘은 특별했다. 돌아가는 게 아니라 가는 거였다. 영원히. 캠핑장이 보였다. 낡은 간판이 반겼다. 솔레음 캠핑장. 나는 웃었다. 집에 왔다. 차를 세웠다. 내렸다. 가을 공기가 맞았다. 1년 전과 똑같았다. 하지만 나는 달랐다. 완전히 다른 사람이었다. 오두막을 봤다. 연기가 피어올랐다. 그가 있었다. 기다리고 있었다. 나를. 걸어갔다. 천천히. 심장이 터질 것 같았다. 문을 두드렸다. 안에서 발소리가 들렸다. 문이 열렸다. 그가 서 있었다. 1년 전보다 조금 더 늙어 보였다. 하지만 눈빛은 젊었다. 사랑으로 빛났다. 왔어요. 내가 말했다. 그는 웃었다. 눈물이 글썽였다. 왔네요. 우리는 안 왔다. 오래. 꽉. 이제 놓지 않아도 됐다. 함께니까 이제 안 가요. 내가 속삭였다. 그는 더 세게 안았다. 영원히? 영원히. 우리는 웃으며 울었다. 행복해서. 마침내 오두막 안으로 들어갔다. 변한 게 없었다. 그대로였다. 하지만 뭔가 달랐다. 내 물건들이 있었다. 내 컵, 내 슬리퍼, 내 자리. 준비했어요. 그가 말했다. 나는 그를 바라봤다. 고마웠다. 사랑했다. 고마워요. 뭐가요? 당연한 거죠. 우리는 웃었다. 자연스러웠다. 마치 오래 함께 산 사람들처럼. 짐을 풀었다. 옷을 정리했다. 책을 꺼냈다. 하나하나가 새로운 시작이었다. 저녁이 되었다. 그가 저녁을 준비했다. 나도 도왔다. 우리는 함께 요리했다. 김치찌개를 첫 만남 때처럼 식탁에 앉았다. 마주보고. 평범한 저녁이었다. 하지만 특별했다. 함께니까 맛있어요. 내가 말했다. 그는 웃었다. 매일 해줄게요. 제가 할게요. 같이 해요. 그래요. 같이. 식사를 마치고 설거지를 했다. 함께. 역할이 자연스러웠다. 말하지 않아도 알았다. 밖으로 나갔다. 해가 지고 있었다. 석양이 아름다웠다. 우리는 나란히 서서 바라봤다. 예쁘죠? 그가 말했다. 나는 고개를 끄덕였다. 당신이 더 예쁘죠? 그의 말에 얼굴이 빨개졌다. 나이를 먹어도 변하지 않는 것들이 있었다. 수줍음 같은 것. 석양을 보며 그가 말했다. 후회 안 해요. 나는 고개를 저었다. 단호하게. 절대 안 해요. 이게 맞는 거예요. 당신과 함께가. 그는 내 손을 잡았다. 꽉. 놓지 않을 거라는 듯이.
나도요. 당신이 최고의 선물이에요. 우리는 키스했다. 석양 아래에서 길고 깊게 사랑을 확인하듯이 밤이 되었다. 그는 캠프파이어를 피웠다. 1년 만에 다시 보는 불이었다. 우리의 불이었다. 불 앞에 앉았다. 나란히 담요를 덮고 가까이 불을 바라봤다. 춤추는 불꽃을, 살아있는 불을. 지훈 씨. 네. 행복해요. 너무 행복해요. 당신은요? 나도요. 당신 때문에. 우리는 웃었다. 불꽃처럼 따뜻하게. 시간이 흘렀다. 불을 바라보며 우리는 이야기를 나눴다. 앞으로의 계획을, 함께 할 일들을, 꿈을. 여기서 작은 카페 하면 어때요? 내가 제안했다. 그는 눈이 반짝였다. 좋은 생각이에요. 캠핑하러 온 사람들한테 커피 팔고. 네, 같이 운영해요. 그래요. 우리 카페. 계획을 세우며 우리는 웃었다. 미래가 기대됐다. 두렵지 않았다. 함께니까. 지훈 씨. 네, 결혼해요. 갑작스러운 그의 말에 나는 얼어붙었다. 그를 바라봤다. 진지했다. 나이 차이도 있고 가진 것도 많지 않고 그저 이 작은 캠핑장뿐이지만 당신과 평생 함께하고 싶어요. 눈물이 났다. 행복해서. 그가 묻지 않아도 대답은 정해져 있었다. 네, 당연하죠. 그는 나를 안았다. 꽉. 우리는 울었다. 웃었다. 키스했다. 불꽃이 타올랐다. 우리를 비췄다. 우리는 빛나고 있었다. 사랑으로, 행복으로. 사랑해요. 지훈 씨. 사랑해요. 현수 씨. 우리는 불빛 아래에 앉아 있었다. 처음 만난 그 자리에. 하지만 이제는 다르다. 시작이 아니라 영원의 약속이었다. 가을 바람이 불었다. 낙엽이 흩날렸다. 아름다웠다. 모든 것이. 우리는 손을 맞잡았다. 놓지 않기로 했다. 영원히. 불빛 아래에서. 사랑 속에서. 계절은 바뀌겠지만 우리의 사랑은 변하지 않을 것이었다. 이 가을처럼, 이 불빛처럼 영원히 따뜻할 것이었다. 그렇게 우리의 이야기는 시작되었다. 가을. 불빛 아래에서. 다시. 영원히. 사연을 들어주셔서 감사합니다. 여러분들의 자유로운 의견들을 댓글로 달아주세요. 저에게 큰 지혜가 됩니다.